চুর, চুর। চুর তো আমি হাতে নাতে ধরছি, আমি গাড়িতে আমি নিজে ধরছি। গাড়িতে আমি নিজে ধরছি। রাস্তা দিয়া আর আমি কিছু উগল পাইছি, উগল পাইয়া রাস্তার মাঝে খাড়া অই গেছি গি। খাড়া অই গেলে আবার ড্রাইভারে বেস্তিয়ারে গাড়ি বন্ধ করছে, আবার গাড়িতে আমি উঠি গেছি গি। আপনারা সোশ্যাল মিডিয়ার বদৌলতে আপনারা অনেকেই জেনেছেন যে ইদানিং আমাদের জৈন্তাপুর এলাকার বেশ কিছু জায়গায় আসলে বিভিন্ন বাসাবাড়িতে মোটর সহ বিভিন্ন আনুষঙ্গিক জিনিস বা টিউবওয়েল সহ বিভিন্ন জিনিস চুরি হচ্ছে। গত কয়েকদিন আগে আপনারা ফেসবুকে দেখেছেন যে এক সৌদি প্রবাসী এক ভাইয়ের বাড়িতে চুরি হয়েছে। এই মুহূর্তে সেই চোরদের আটক করা হয়েছে। আমরা সেই জায়গা থেকে আপনাদের সাথে সরাসরি যুক্ত হয়েছি। ও বা ভাই সাহেব, দেখি আমরা একটু রাস্তা ঢোকা। ভাই সাহেব, আমরা দেখতে পাচ্ছি স্থানীয় ইউপি সদস্য জনাব হারুনুর রশিদ, 2 নং জৈন্তাপুর ইউনিয়ন পরিষদের। ও ভাই সাহেব, দেখি। রাস্তা দেখি। ভাই, লাইভ নি মারবা, আগে মারবা কইলা। কিলা, কিলা? আচ্ছা, ইয়ে করো। হোসেন। চুরি কোন সময়, কয়দিন আগে করছো? আমি ভাই জানি না, আমার কাছে এখন পাইছইন মোটর। তোমার কাছে পাইছইন তো, তুমি তো চুরি করছো লগে। জি না, আমি এখন আমার কাছে পাইছইন, ওখানেও আমি জানি, আর কিছু না। তোমার কাছে কিলা পাইলো? আমার কাছে এ বেটা লইয়া আইছে, উম্বর মিয়া আমারে কইছে যে তোর লগে সালামর লগে সম্পর্ক আছে তোর, একবার তো আমার লগ কানে আয়। ও মনে করুক আমি হে বেটার লগে আইছি। সালামর কাছে তান ফুয়ায় বেটি বেচিছে মোটর। আমি হকল লাখানো দিলাম, সালামর কাছে তান ফুয়ায় মোটর বেচিছে। উম্বরর ফুয়ায়। আচ্ছা। মোটর বেচিছে, আমারে সালামে মাঝে রাখছে। আর এখন বর্তমানে উম্বর আলী আমারে লইয়া আইছে, আইয়া মনে করুক ও মোটর ওগু সালামর বার্তন আনছে, মাসুম ভাইও আসলা অনো। আচ্ছা ভাই সাহেব, আপনার নাম কিতা? আতিক। হ্যাঁ? আতিক। আর আপনার নাম কিতা? উমর আলী। উমর আলী। আপনারা বাড়ি কোন জায়গা? আগফুত। আগফুত। আপনার বাড়ি কোন জায়গা? ও, আগফুত। আগফুত নি? ইতা কাম কতদিন ধরি করো? আমি এতদিন করছি না রে ভাই। ও, পয়লা নি? পয়লা না, আমি অন্য দিতাম, জুনতা আমার এটা কইছে, ও ভাই, আর হে আনি পাঠাই দিছে। ও, তারা তুমি কতদিন থাকি ভাই সাহেব ইতা? আমি ভাই সাহেব ইতা চুরি করি না, ও এখন বর্তমানে মেম্বার সাহেব কইছেন, আপনারা আগে আপনাদের একবার ছুটে আনা হইছে। জি না, আমি হিলা আসলাম, তান ফুয়ায় ফাঁসাই আইছে, এখনো আমার। আচ্ছা, গরু চুরির থাকি বেলে আইছো না নি? গরু চুরির যে কদিন আগে আসামি আচ্ছা, ও বেচারার বাড়িতে সোনা সহ আরো। এখন মোটর যে তোমারে দিল, ইখান কে লইয়া আইলো তোমারে? আমার হে বেটা লইয়া আইছে, কইছে সালামর লগে তো। সালামর কাছে যে সময় তান ফুয়ায় বেচিছে, ওই সময় সালামে আমার মাঝে রাখছে, মাঝে রাখি আর জিনিস লইছে। মানে চুরি করার যে সময় আনছো গিয়া, তুমিও আসলায় লগে? জি না, আমি চুরি করাত আসলাম না। তে কে আছে? যে সময় সালামে মোটর কিনছে, ওই সময় আমি লগে আসলাম। সালামে কিনার সময় তুমি মোটর জি, সালামে আমারে ফোন দিয়া কইছে যে একবার তা আতিক ভাই অনো তা অমুকে মোটর একটা বেচতো। সালাম বাড়িত আছিল, সালামর মার লগে লগে তুমি ফোন করলে? তো ফোন করা হইছে, আমারে ফোনে মাতছে আমার লগে সালামে। সালামর মার লগে আমি ফোনে মাতছি। সালামর মায় মাতাইলে কোনো অসুবিধা হইব না, তুমি কইলে না, কোনো অসুবিধা না, তারা টেকা দিবা। মানে আজকে তোমারে কে অনো লইয়া আইছে? উম্বর ভাইয়ে লইয়া আইছে। উম্বর ভাই কিতার লাগি আনলো? উম্বর ভাইয়ে কইছে যে সালামর কাছে মোটরটা আনতাম একবার তাই। 1300 টেকা দি বেচছে তান ফুয়ায়। তান ফুয়ায় বেচছইন? জি। তে সম্পূর্ণ তাইন জানইন? জি, তাইন সম্পূর্ণ জানইন, তাইন তান ফুয়ারে ফালিয়া বড় করছে। চুরি মানে তাইন ট্রেনিং দেওয়াইছইন তান ফুয়ারে? জি, তাইন ট্রেনিং দেওয়াই লইছইন তান ফুয়ারে। জি। মানে সুযোগ সুবিধা তাইন হকলতা করি দেইন? জি। ওরা মানে তাইনও চুর, তান ফুয়াও চুর? তাইনও চুর, তান ফুয়াও চুর। আর তুই? আমি ভাই সাহেব, আমারে লগে লইয়া আইয়া এখন বর্তমানে আমি চুর। মোটর যে জায়গাত, জি না, মোটর যে জায়গাত আমার কাছে পাইছইন, আমিও চুর এখন বর্তমানে, বুঝছইন নি? হ্যাঁ। ও তো আর মানে এগু তুমি পয়লা নি না, আরো আগেও করতা ইতা? জি না, আমারে আগে ফাঁসানি হইছে, ওলা একবার মনে করউক্কা গামো, বুঝছইন? ও হে বেটার কারণে, হে বেটার লগে আমি মাইর করছি এর 2 দিন আগে, পরে আমারে বেটায় ফাঁসানি লইছে তার ফুয়ারে দিয়া। আচ্ছা। বুঝছইন নি? ফাঁসাইয়া আমারে চুর সে মানে ঘুরি ফিরি তাইন তুমি সহ যারা আছে এরা হাবুই চুর। তাইন চুর, তাইন অইলা চুরর গডফাদার। কিতা বা? এখন আমার লাইফে নাই, ইতা করছে। জি না, ইতা কোনো তাইন তো তান চুরর, এরা তোমার ফুয়া চুর, তুমি চুর নাই, না রে? জি, জি। হ্যাঁ? আমি যেখান কই আর তোমার ফুয়া চুর, তুমি তো চুর নাই, না কিতা? জি না, জি না, জি না। আর হে কর, তুমি বলে চুরর গডফাদার, হে কর। তারা মানুষের মুখে কইছে। ইখান ষড়যন্ত্র করে হে তোমার নামে। জি। আর হেও তো অরিজিনাল চুর, না নি? জি, ও তো সারা মানুষের মুখে কইছে। এখন সারা মানুষের মুখে কর না নি? তোমার গডফাদার তাইন নি? জি না, আমার গডফাদার তাইন কেনে অইবা? তোমার কে? হ্যাঁ? তান হুনুক্কা। আপনি আমার কথা মাতুক্কা, যেটা আগে বলতে, আচ্ছা, আগে বলতে ছুটে আসবে। জি অয়। আমি তো ইনো চুরির খবর হুনিয়া আনছি। মোটর ওগু আজকে থাকিয়া ধরুন 10 দিন আগে চুরি অইছে। যখন চুরি অওয়ার পরে রশিদ ভাই আমরারে ফোন দিছে, মেম্বার চেয়ারম্যান জানাইছইন। আমরা, তান ফুয়া যেহেতু চুর, আগে দুই তিনটা চুরির লগে জড়িত অইছে। হে ই এলাকাত মোবাইল, গরু, আরো অন্য অন্য জিনিস, মানুষর স্বর্ণ, মানে যা পাইলো ঘরো, দিনো দুপুর বেলা চুরি করে তান ফুয়ায়। তান ফুয়ায় এর আগে একবার ধরা খাইছে গিয়া বারোগাত্তি। বারোগাত্তিতে ধরিয়া আনার পরেও তাইন মানে গরু ছুটাইয়া নিছইন বর্ণন দিয়া। গরু নেওয়ার পরেও বর্ণন ছুটাই দিছে, আর করতো নায়। কিন্তু এখন তো সম্পূর্ণ দায়ভার অইলো উমর আলী ভাই, তান ফুয়া চুর, তাইন চুরর প্রশ্রয় দেইন, তান মহিলা অইলো আরো বেশি ই চুরর লাগি, আমরার এলাকার লাগি আতঙ্ক। মানুষ যদি কুনু বিচার আচার লইয়া চুরির আয়, বেটিয়ে দা লইয়া বারয়। অইলা অনেক ঘটনা ঘটছে, সারিঘাট থাকি আইছে। আপনি কোনো জায়গাতে ছুটাই এর আগে আনছেন? এর আগে আনছি, বহুত খান থাকি ছুটাই আনছি। একবার বারোগাতির থাকি আনছি, একবার তারে নিছি, জাফলং থাকি ধরিয়া রাখছিল। আমরার অউ যে লেবার সমিতির অন থাকি ছুটাইয়া আনছি, হে হিনো লিখিতও দিছে যে জীবনে আর চুরি করতো নায়। আশিক তো মারা গেছে এখন, আশিক থাকা অবস্থায়, আশিকের কাছে কোনো কাগজও আছে, তারে ছুটাইয়া আনছি। এরা দাগি চুর আমরার অউ এলাকাত। তার নাম কিতা? তোমার নাম কিতা? আতিক। আতিক চুর। আর তোমার নাম কিতা? উমর আলী। উমর আলী চুর। জি না, আমি চুরি করছি না রে বাবা কোনোদিন। হ্যাঁ? আমার লাইফের মাঝে না। তুমি অউ পয়লা বেড়া খাইছো? ও পয়লা বেড়া খাওয়া হয়েছে, হ্যাঁ। আর মেম্বার সাহেবে কিতা আমরার সামনে বক্তব্য দিলা, এগু মিছা বক্তব্য দিছে? কইছেন নি মেম্বার সাহেব বলে আমি চুরি করছি, কইছেন নি? তাইন যে কইলা ছুটাইয়া ছাটাইয়া আনছইন? জি না, আমারে না, ফুয়ারে কইছেন। তোমার ফুয়ারে? জি। তে তোমার ফুয়ারেও তুমি গড়িয়া তুলছো ওলা? জি না, আমি যে শাসন দিছি, তারা আমাকে, তারার আতো দিয়া শাসন দিছি। হ্যাঁ? তারা মেম্বার সাহেবর আতো, চেয়ারম্যান সাহেবর আতো দিয়া শাসন। আর এ বেটায় আবার কইলো, তুমি বলে গডফাদার। এত সারা এলাকা জানে, তারার আতো দিছি, আমি বলে নিজে মারিলাম। মেম্বারে মাথা না বলে, আমি ওই যে মোটর চুরি হইছে, যে প্রবাসী ভাই, এই আব্দুর রশিদ ভাই, এন বাড়ি থাকি এই মোটরের সাথে সাথে আমরা ফেসবুকত তাইন লেখছইন, তান ঘর থাকি আরো সোনা দানা আইছে, টাকা পয়সা গেছে, ইতা কে আনছে, তোমরা না আরো কে? ও ভাই, আমি ও আল্লাহ যে মারলে আমি দেখি না, যাইও না, ইতা কোনোদিন কইতাম না। হাছা কথা কইলা বা, আল্লাহ অত কই আর আমি ইতা কোনোদিনও যাই না, ই লাইনিত আমি চক্কর দিই না। বন্ধু, তুই করো বা, হাছা কথা কও। ইতা সম্বন্ধে ভাই সাহেব আমি জানি না, বুঝছেন? ইতা সম্বন্ধে আমি জানি না। তে এই মোটর তোমরার গেছে পাওয়া গেছে, তো আরো যে জিনিস গেল, এগুলো কার গেছে গেল তে? ইতা কিছু জানি না, মোটর কিন্তু এখন আমরা উবার থাকি আনাত গিয়া বেটায় লগে লইয়া আওয়ায় কিন্তু কেউ আমারে ধরা হইছে মোটর। এখন মোটর লইয়া তোমরা, এখন মোটর লইয়া এর ঊর্ধ্বে কিচ্ছু আমি জানি না। এখন মোটর লইয়া তোমরা কই যাইতে আছিল? এখন মোটর লইয়া মনে করো গার্জেনর মনে করো যে কোনো এক মানুষ সমঝাইয়া নিয়া বেচার লাগি, বেচার লাগি। জি না, মালিক সমঝাইয়া দেওয়া লাগে নি রে। অত বালা চুর তোমরা কিলা হইলে? বিচারি নি। আবার হাসো নি। দর্শক, দেশ এবং প্রবাস থেকে আমাদের সাথে যারা যুক্ত হয়েছেন দীর্ঘক্ষণ থেকে, একজন প্রবাসী ভাইয়ের বাড়িতে আসলে গত কয়েকদিন আগে এই আপনারা আমাদের স্ক্রিনে দেখতে পাচ্ছেন একটি পানির মোটর, এরকম পানির মোটর সহ এই এলাকায় আমরা এই মুহূর্তে অবস্থান করছি 2 নং জৈন্তাপুর ইউনিয়নের 9 নং ওয়ার্ড আটপুত বিরাখাই এলাকায় আমরা এই মুহূর্তে অবস্থান করছি এবং বিরাখাই এলাকায় এই যাদেরকে আপনারা দেখতে পাচ্ছেন মহামান্য ব্যক্তিবর্গ, ওনারাই আসলে এই কাজে জড়িত। ওনার নাম ওমর আলী এবং ওনার নাম আতিক। এই দুইজন আসলে এই পেশায় জড়িত এবং এই কাজে জড়িত। আমরা যেটা জানতে পেরেছি যে যেই বাড়ি থেকে এই পানির মোটর চুরি হয়েছে, সেই বাড়ি থেকে অনেক স্বর্ণ এবং টাকা পয়সা অনেক কিছু চুরি হয়েছে। যেই প্রবাসী ভাই, উনি প্রবাসে রয়েছেন এবং প্রবাস থেকে সামাজিক যোগাযোগ মাধ্যম ফেসবুকে তিনি লেখালেখি করেছেন এবং সাংবাদিক মহলের সহযোগিতাও তিনি চেয়েছিলেন। তখন আসলে আমাদের কাছে কোনো এভিডেন্স ছিল না বিধায় আমরা কোনো লেখালেখি করতে পারি নাই। আজকে স্থানীয় এলাকাবাসী যারা রয়েছেন আমাদের স্ক্রিনে আপনারা দেখতে পাচ্ছেন, স্থানীয় এলাকাবাসী তারা হাতে নাতে সেই মোটর সহ সেই দুই চোরকে আটক করেছেন। আমরা সেই ঘটনাস্থল থেকে আপনাদের সাথে সরাসরি যুক্ত হয়েছি। হ্যালো। সোনার কথা কইলে না রে বাবা, তুমি তো বড় বালা আছো। এখন দিও কিতা, টাকা পয়সা, টাকা পয়সা। টাকা পয়সা সোনা, ইতা তো কয় না। আদর করলে কই। কস না। এখন কিতা কথা? সোনার খবর অন্তর কস না। এখন তো দেখি, আমরা এলাকা বইয়া যেটা সিদ্ধান্ত দেখি, আইনের আশ্রয় নিয়ে আর যেটা করি এখন। বইয়া আমরা সিদ্ধান্ত নিই। এরা বিরুদ্ধে তো একটা বিহিত ব্যবস্থা নিতে হইব, কারণ যেটা ভবিষ্যতে এরা কোনো অবস্থায় অন্য কেউ বিয়ে করতে পারে না, না কিতা? আপনারা দেখতে পাচ্ছেন তাদের বাড়ি আকপুত। আকপুত কিতা আমরা ইউনিয়ন পড়ছে নি? আমরা ইউনিয়ন। কয় নং ওয়ার্ড? 9 নং ওয়ার্ড। আপনারা দেখতে পাচ্ছেন দুইজন মহামান্য চোর। দুজনের বাড়ি 2 নং জৈন্তাপুর ইউনিয়নের 9 নং ওয়ার্ড আকপুত গ্রামে। উনার নাম আতিক আর উনার নাম হচ্ছে উমর আলী ভাই সাহেব। আপনারা দেখতে পাচ্ছেন, উনারা অত্র এলাকা সহ জৈন্তাপুরের, উনার ছেলে একজন আছে পারভেজ, সেও আসলে চুরির পেশায় নিয়োজিত এবং তারা এই এলাকার বিভিন্ন ধরনের ইলেকট্রিক জিনিসপত্র, বিভিন্ন বাসাবাড়ির মোটর, পানির মোটর, স্বর্ণ, টাকা পয়সা, গরু, মহিষ, সকল ধরনের চুরির পেশায় তারা নিয়োজিত রয়েছে এবং বিভিন্ন স্থানীয় মানুষের মোবাইলও তারা কিলা কিতা আপনি একটু কথা। বিষয়টা হইলো, আমরা এখানে মেম্বার সাহেব আছইন, গত কয়েকদিন যাবত, ধরইন 6 মাস আগে, ওলা চুরি করছে, মেম্বার সাহেবে ধরছইন। তো এর পরিপ্রেক্ষিতে আমার মামায় বিদেশ থাকইন, প্রবাসো থাকইন, আব্দুর রশিদ, তাইন জানতে পারছইন যে আতিক আর তান ছেলে যে পারভেজ, এরাও এর সাথে জড়িত। ওই এর পরিপ্রেক্ষিতে মেম্বার সাবরে অবগত করছইন, চেয়ারম্যান সাবরে অবগত করছইন, তারপরে এলাকার সবরেও জানাইছইন, গণ্যমান্য ব্যক্তিবর্গ আপনারেও জানাইছইন। এরকম করার পরে তারার গেছে গেছইন, মেম্বার সাব গেছইন, যাওয়ার পরে তারা কুনু সায় দিছে না। আর আজকে আমরা ধরার লাগি কিছু মানে ইয়ো করছি, বিভিন্ন জাগাত আমরা ফান পাতিয়া রাখছি। আর আজকে তারা ওই দিক থাকি মোটরটা আনতে গিয়া আমি, আমার আব্বা আর আমি সহ আমরা কয়েকজন এলাকাবাসী মিলিয়া তারারে ধরছি। ধরার পরে ও তারা জবানবন্দি দিছে যে তারা স্বর্ণ, টাকা আর ওই যে মোটরটা নিছে, মোটর তো পাইছি, স্বর্ণ টাকা এখনো পাইছি না। এখন আমরা ওটাও চাইরাম যে আমার মামার যে স্বর্ণ যেগুলা আর টেকা, ওগুলা আমরা যেন পাই, আর এলাকাবাসী এগুলা দেখিয়া দেখুকা। আসসালামু আলাইকুম। ঠিক আছে। দর্শক, আমরা কয়েকজনের সাথে কথা বলছিলাম, আসলে তারা যেটা আমাদেরকে জানিয়েছেন। আচ্ছা, আপনি বলছেন বাবা, কিতা ঘটনা কিতা? চুর নি তা না, বালা? চুর, চুর। চুর তো আমি হাতে নাতে ধরছি, আমি গাড়িতে আমি নিজে ধরছি। গাড়িতে আমি নিজে ধরছি। রাস্তা দিয়া আর আমি কিছু উগল পাইছি, উগল পাইয়া রাস্তার মাঝে খাড়া অই গেছি গি। খাড়া অইলে আবার ড্রাইভারে বেখতিয়ারে গাড়ি বন্ধ করছে, আবার গাড়িতে আমি উঠি গেছি গি। আচ্ছা। উঠিয়া আবার দেখি কাপড় দিয়া ওলা গুরিয়া লইয়া বই রইছে। আবার অনো থুড়া সামনে আইছি, আমি যে কইলাম যে একটা সেবো যাই, অনো আইছি, আইয়া আইলে আবার ধরছি দুইজনরে। মোটরে আর মানে ধরিয়া আবার লামাইছি। লামাইয়া চিল্লানি দিছি, অনো মানুষ আছলা আরো সামনে। সবরে কইছি, "আউকা রে বাপ অকল।" সবে সম্মিলিত অইয়া ধরছইন অনো। ধরিয়া আটকাইয়া রাখছইন অনো। আচ্ছা, বুঝছি। দর্শক, আমরা আপনাদের সাথে যুক্ত হয়েছিলাম জৈন্তাপুর উপজেলার 2 নং জৈন্তাপুর ইউনিয়নের 9 নং ওয়ার্ড বিরাখাই গ্রাম থেকে।